भूतले श्रीमद् भक्तिवेदांत स्वामी इति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यादिशतारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्तवृंद हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे हरे
హరే కృష్ణ. ఈరోజు గీతా కార్యక్రమంకి అన్ని భక్తులకి స్వాగతం. హరే కృష్ణ లక్ష్మీపాలిక మాతాజీ. హరే కృష్ణ ప్రభుజీ. చేస్తారా మాతాజీ? అలాగే మాతాజీ. నిన్న 10వ అధ్యాయం అయినటువంటి విభూతి యోగాన్ని తెలుసుకున్నాం. ఈరోజు 11వ అధ్యాయం అయినటువంటి విశ్వరూప సందర్శనాన్ని గురించి తెలుసుకుందాం. అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సంజ్ఞితం యత్వయోక్తం వచస్తేన మోహోయం విగతో మమ. అర్జునుడు కలుపుతున్నారు. ఈ పరమ రహస్యములైనటువంటి ఆధ్యాత్మిక విషయాలను గురించి నువ్వు కరుణచే నాకు చేసినటువంటి ఈ ఉపదేశాలు శ్రవణము ద్వారా ఇప్పుడు నా మోహము తొలగిపోయినదని చెప్తున్నారు. ఇక్కడ అర్జునుడు తన మోహము తొలగినట్లుగా పలికినాడు. అంటే అర్జునుడు శ్రీకృష్ణ భగవాన్ని సామాన్య మానవుడిగా లేక తన స్నేహితునిగా భావించకుండా సర్వమును ఎరిగినటువంటి కారణమైన వాడునిగా అతను శ్రీకృష్ణుని తెలియగలిగినాడు. భవాప్యయౌ హి భూతానాం శ్రుతౌ విస్తరసో మయా త్వత్తః కమలపత్రాక్ష మాహాత్మ్యమపి చావ్యయం. ఓ కమలపత్రాక్ష, సర్వజీవుల జననం గురించి వివరముగా నీ నుండి నేను శ్రవణము చేస్తుంది, మరియు అవ్యయములైనటువంటి నీ మహత్యం కూడా గుర్తించితిని అని చెప్తున్నారు. శ్రీకృష్ణ భగవానుడు తానే సమస్త భౌతిక జగత్తుకి సృష్టికి నాశనములకు కారణమని శ్రీకృష్ణ భగవానుడు ఇక్కడ చెప్పుతూ ఉన్నారు. ఏవమేతద్యథార్థత్వం ఆత్మానం పరమేశ్వర ద్రష్టుమిచ్ఛామి తే రూపం ఐశ్వరం పురుషోత్తమ. ఓ పురుషోత్తమ, ఓ పరమేశ్వర, నీవు వర్ణించిన రీతిగా నీ యథార్థ రూపాన్ని నేను నా ఎదుట గాంచగలిగితిని. నీవు ఏ విధముగా విశ్వనందు ప్రవేశించుతువో నేను గాంచ అభిలషించుతున్నాను. నీ యొక్క ఈ రూపాన్ని నేను దర్శించాలని అనుకుంటున్నానని అర్జునుడు శ్రీకృష్ణ భగవాన్ని అడుగుతారు. శ్రీకృష్ణుడు పురుషోత్తముడు అని సంబోధించేందుకు ముఖ్యంగా ప్రాముఖ్యం. ఎందుకంటే దేవదేవుడైనటువంటి శ్రీకృష్ణుడు అర్జుని అంతరమునందు నిలిచి అతని కోరికలను ఎరిగి ఉండెను. స్వీయ రూపమున గాంచొచ్చే సంపూర్ణముగా తృప్తిని బడిచినందున తన విశ్వరూపమునందు కాంచవలనని ప్రత్యేక కోరికను అర్జునకు ఉన్నది. అర్జునకి విశ్వరూపమును చూడవలనని లేదు, కానీ కేవలము మా వంటి సామాన్య జనుల కోసమే అతడు విశ్వరూపం దర్శనమునకు అడిగాను. భవిష్యత్తులో పలువురు తాము భగవాను అవతారాలని పలుకు అవకాశం ఉన్నందున ఈ విషయమునకు ఒక ప్రమాణము లేదా గుర్తును ఏర్పరచుటకు అర్జునుడు విశ్వరూపం కాంచాలని కోరుకున్నాను. శ్రీకృష్ణుడు దాని గురించి శ్రీకృష్ణ అవగతం చేసుకున్నాను. తాను అవతారములని ప్రకటించుకుని వారు ఈ విషయమును జనులు జాగరూకులై ఉండవలెనని, తాను శ్రీకృష్ణుని పలుకువాడు విశ్వరూపం చూపి తన పలుకును సత్యమని జనులకు నిరూపణ చేయవలెనని చెప్పుచున్నారు. మన్యసేయది తచ్చక్యం మయా ద్రష్టుమితి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయాత్మానమవ్యయం. హే ప్రభు యోగేశ్వర, నీ విశ్వరూపమును కాంచుటకు నేను సమర్థుడనని నీకు తలచినచో దయతో ఈ అపరిమితమైనటువంటి విశ్వరూపముని నాకు చూపుము అని అడుగుతున్నారు. అందుకనే భక్తుడైనటువంటి అర్జునుడు తన ఊహాశక్తి లేదా కల్పనా శక్తిపై ఆధారపడకుండా సామాన్య జీవునిగా తన పరిణతిని అంగీకరించి శ్రీకృష్ణ భగవాను అపరిమేయ స్థితిని కీర్తించుతున్నాడు. శ్రీ భగవానువాచ. ప్రభుజీ వినిపిస్తుందండి? వినిపిస్తా ఉంది మాతాజీ, వినిపిస్తా ఉంది, చెప్పండి. శ్రీ భగవానువాచ పశ్య మే పార్థ రూపాణి శతశోధ సహస్రశః నానా విధాని దివ్యాని నానా వర్ణాకృతిని చ. దేవదేవుడైనటువంటి శ్రీకృష్ణ పలుకుచున్నాడు. ఓ అర్జున, పృథు కుమార, లక్షలాదిగా గల నానా విధములైనటువంటి దివ్యములను పలు వర్ణములను అయినటువంటి రూపాలని నా విభూతుల్ని ఇప్పుడు చూడుము అని చెప్తున్నారు. భౌతిక ప్రవృత్తి అవ్యక్తమగు మరియు వ్యక్తము మరియు అవ్యక్తమగునట్లనే శ్రీకృష్ణ యొక్క విశ్వరూపం సైతము వ్యక్తమే అవ్యక్తము అగా ఉండెను. అంటే ఆధ్యాత్మిక ఆకాశం నందు శ్రీకృష్ణుని ఇతర రూపముల వల్ల నిత్యముగా నెలకొని ఉండదు అని చెప్పుచున్నారు. పశ్యాదిత్యాన్ వసూన్ రుద్రాన్ అశ్వినౌ మరుతస్తథా బహూన్యదృష్ట పూర్వాణి పశ్చాశ్చర్యాణి భారత. ఓ భారత,
ఇక్కడ ఆదిత్యులను, వసువులను, రుద్రులను, అశ్విని కుమారులను, సమస్త ఇతర దేవతలను కాంచుము. అలాగనే ఇదివరకు ఎన్నడూను ఎవ్వరూ కని విని ఎరగనటువంటి అద్భుత విషయాలను కూడా కాంచమని శ్రీకృష్ణ భగవానుడు చెప్తున్నారు. ఇహైకస్థం జగత్ కృత్స్నం పశ్చాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్చాన్యద్రష్టమిచ్చసి. అర్జున, నీవు చూడగోరినటువంటి సమస్తమును నా దేహం నందు ఒక్క మారుగా గాంచును. నీవు ప్రస్తుతము ఏది చూడగోరినను మరియు భవిష్యత్తున ఏది వీక్షింపదలిచినా ఈ విశ్వరూపము నీకు చూపగలదు. స్థావర జంగమాదుల సర్వమును ఏకస్థానమున దీనిని అందే సంపూర్ణముగా ఉన్నవని చెప్పుతున్నారు. ఒక చోట నిలిచి ఎవరును సమస్త విశ్వాన్ని కాంచలేరు. కానీ శ్రీకృష్ణ భగవాన్ యొక్క విశ్వరూపమును కాంచడానికి అందులో అన్ని కలవని శ్రీకృష్ణ భగవాన్ సంధించుతున్నారు. నతు మాం శక్యసే ద్రష్టుం అనేనైవ స్వచక్షుషా దివ్యం దదామి తే చక్షుః పశ్యమే యోగమైశ్వరం. కానీ ప్రస్తుతము నేత్రాలచే నన్ను కాంచలేవు కనుక నేను నీకు దివ్య నేత్రాలను వసుకుచున్నాను, నా యోగ వైభవాన్ని వీక్షించమని చెప్తున్నాడు. శుద్ధ భక్తుడైనటువంటి వాడు శ్రీకృష్ణుని అతని ద్విజ రూపాన్ని కన్నాను అన్యమైనది ఏ రూపాన్ని కాంచుకోరడు. ఈ విశ్వరూపమును అతడు మనస్సుతో గాని ఆధ్యాత్మిక చక్షులతో గాని ఆ దేవదేవుని కరుణ ద్వారానే కాంచవలనని చెప్పుచున్నారు. ఏవముక్త్వా సంజయ ఉవాచ ఏవముక్త్వా తతో రాజన్ మహాయోగేశ్వరో హరిః దర్శయామాస పార్థాయ పరమం రూపమైశ్వరం. సంజయుడు చెప్పుచున్నారు, ఓ రాజా, యోగేశ్వరుడైనటువంటి శ్రీకృష్ణ భగవానుడు ఆ విధముగా పలికిన తరువాత తన విశ్వరూపాన్ని అర్జునుకు చూపించనని ధృత మహారాష్ట్రతో చెప్తున్నారు. అనేక వక్ర నయనం అనేకాద్భుత దర్శనం అనేక దివ్యాభరణం దివ్యానేకో జతాయుధం దివ్య మాల్యాంబరధరం దివ్య గంధానులేపనం సర్వాశ్చర్యమయం దేవం అనంతం విశ్వతోముఖం. అర్జునుడు ఈ విశ్వరూపమున అనంత సంఖ్యలోని ముఖములను, నేత్రాలను, అద్భుతమైనటువంటి దృశ్యాలను కాంచెను. ఆ రూపములు బహు దివ్య ఆభరణములచే అలంకృతమై ఎత్తబడి ఉన్నటువంటి పలు దివ్య ఆయుధములు కలిగి ఉండెను. అతడు దివ్య పూమాలను మరియు వస్త్రాలను దాల్చి ఉండెను. పలు దివ్య సుగంధాలను అతని దేహానికి అల్లబడి ఉండెను. అంతయును ఆశ్చర్యమగును, ప్రకాశమానముగాను, అనంతముగాను, సర్వవ్యాపకముగాను ఉండెను. అర్జునుడు కాంచుతున్నటువంటి హస్తములు, ముఖములు, పాదాలు, ఇతర రూపములు సంఖ్యకు పరిమితి లేదు అనే విషయాన్ని ఈ రెండు శ్లోకాల్లో పలుమార్లు వాడబడి ఉన్నది. శ్రీకృష్ణ భగవానుడు కరుణ చేతనే ఒకే స్థలమున నిలిచి అర్జునుడు శ్రీకృష్ణ యొక్క విశ్వరూపాన్ని దర్శించగలిగాను. దివి సూర్య సహస్రస్య భవేద్యుగ పదుత్థిత యది భాసదృశీ సా స్యాత్ భాసస్తస్య మహాత్మనః. లక్షలాది సూర్యులు ఒక్కమారు ఆకాశంలో ఉదయించితే వాటి కాంతి విశ్వరూపమునందలి పరమ పురుషుని తేజస్సును పోలగలదు. సంజయుడు గాని ధృతరాష్ట్రుడు గాని యుద్ధరంగమున లేకున్నాను వ్యాసుని అనుగ్రహం చే సంజయుడు జరిగినదంతా యథాతథంగా కాంచగలిగాను. దానిని ధృతరాష్ట్ర మహారాజునికి చెప్తున్నారు. తత్రైకస్థం జగత్కృత్స్నం ప్రవిభక్తమనేకధా అపశ్యద్దేవదేవస్య శరీరే పాండవస్తదా. ఆ సమయాన అర్జునుడు బహువేల సంఖ్యలో విభజించి ఉన్నను ఒకే చోట నిలిచి ఉన్న విశ్వము యొక్క అనంత రూపాన్ని శ్రీకృష్ణ భగవాన్ని విశ్వరూపమును కాంచుచుండెను. శ్రీకృష్ణ భగవానుడు అర్జునికి ఒక్కనికే దివ్య దృష్టిని వసికి ఉన్నదిన అతడు తప్ప యుద్ధరంగమున వేరు ఎవ్వరునూ విశ్వరూపమును కాంచలేకుండేది. శ్రీకృష్ణ యొక్క దేహమునందు అర్జునుడు వేలాది లోకములను కాంచెను. లోకములు మరియు విశ్వములు పలు గలవనియు వాటిలోని కొన్ని మట్టిచే, కొన్ని బంగారంచే, కొన్ని రత్నములచే చేయబడినవని, వానిలో కొన్ని అతి పెద్దవనియు మరికొన్ని చిన్నవనియు వేదవాంగ్మని ద్వారా మనకి విశదమవుతున్నది. కేవలం రథము పైన కూర్చుండి అర్జునుడు వీటినన్నిటినీ కాంచగలిగాను. కానీ శ్రీకృష్ణార్జునుల నడుమన ఏమి జరుగుతున్నది వేరెవ్వరునూ దాన్ని చూడలేకపోయారు. సవిస్మయాభిష్టో హృష్టరోమా ధనంజయ ప్రణమ్య శిరసా దేవం కృతాంజలిరభాషత. అంతటా సంభ్రమయమునకు గురి అయిన వాడును, ఆశ్చర్యచక్తుడు అయినటువంటి వాడును, రోమాంచితుడైన వాడును అయినటువంటి అర్జునుడు శిరము వంచి నమస్కరించుచు అంజలి బద్ధుడే దేవదేవునికి ప్రార్థింపతొడిగను.
దివ్యమైనటువంటి శ్రీకృష్ణార్జున నడుమ గల సంబంధము శీఘ్రమే మారిపోయాను. పూర్వం వాడు స్నేహముపై ఆధారపడి సంబంధమును కలిగి ఉండేది. కానీ విశ్వరూప దర్శనం అయినంతటా అర్జునుడు అత్యంత గౌరవముతో వందన మోసగి దోషులు యొగ్గి శ్రీకృష్ణుని ప్రార్థించుచుండెను. అర్జున ఉవాచ పశ్యామి దేవాంస్తవ దేవదేహే సర్వాన్ సదా భూత విశేష సంఘాన్ బ్రహ్మాణమీశం కమలాసనస్థం ఋషింశ సర్వానురగాంశ్చ దివ్యాన్. అర్జున్ చెప్తున్నారు, ఓ కృష్ణ, సమస్త దేవతలు ఇతర సమస్త జీవులు నీ దేహమునందు సమావిష్ణులై ఉండుటను నేను కాంచగలిగితిని. పద్మాసనుడైనటువంటి బ్రహ్మను, శివుని, ఋషులను, దివ్య సర్పములను కూడా నీ యందు నేను దర్శించగలుగుతున్నానని చెబుతున్నారు. అర్జునుడు విశ్వములోని సమస్త విశ్వరూపమును గాంచెను. అనగా విశ్వములోని తొలి జీవి అయినటువంటి బ్రహ్మను, విశ్వములో అధోభాగంలో ఉన్నటువంటి గర్భోదక స్థాయి విష్ణువును శయనించు దేవతా సర్పమును అతడు కాంచగలిగాను. ఈ సర్పతలముపై వాసుకి అని పిలువబడును. అర్జునుడు గర్భోదక స్థాయి విష్ణు మొదలుగా విశ్వమునందు తొలి జీవి అయినటువంటి బ్రహ్మదేవుని వరకును పద్మలోకము యొక్క అత్యంత ఉన్నత భాగం వరకు కాంచగలిగాను. అనేక బాహూదర వక్త్ర నేత్రం పశ్యామి త్వాం సర్వతోనంత రూపం నాంతం న మధ్యం న పునఃస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. హే విశ్వప్రభు, విశ్వరూప, నీ దేహమునందు అపరిమితముగా సర్వత్రా వ్యాపించి ఉన్నటువంటి అనేక బాహువులను, ఉదరములను, ముఖములను, నయనములను నేను కాంచుతున్నాను. నీ అందు ఆది మధ్యాంతములను నేను కాంచలేకున్నాను అని చెప్పుచున్నారు. కిరీటినం గదినం చక్రిణం చ తేజోరాశిం సర్వతో దీప్తిమంతం పశ్యామి త్వాం దుర్నిరీక్షం సమంతాత్ దీప్తానలార్కజ్యుతిమ ప్రమేయం. జ్వలించుచున్నటువంటి అగ్ని లేదా అప్రమేయమైనటువంటి సూర్యకాంతి వలె సర్వ దిక్కుల యందును ప్రసరించు తేజోమయమైనటువంటి ఆ కాంతి వలన నీ రూపమును కాంచుట కష్టమగుచున్నది. అయినను పెక్కు కిరీటములు, గదలు, చక్రములచే అలంకరించబడినటువంటి నీ ఉజ్వల రూపాన్ని సర్వత్రా నేను కాంచుచున్నానని చెబుతున్నారు. త్వమక్షరం పరమం వేదితవ్యం త్వమస్య విశ్వస్య పరం నిధానం త్వమవ్యయ శాశ్వత ధర్మగోప్త సనాతనస్త్వం పురుషో మతో మే. దివ్యమైనటువంటి ఆదిధ్యయము నీవే, విశ్వమంతటికి పరమ ఆధారము నీవే, అవ్యయుడువు మరియు నా సనాతనుడువు నీవే, నీవే శాశ్వత ధర్మమును రక్షించు దేవదేవుడు. ఇదే నా అభిప్రాయం అని చెప్తున్నారు. అనాది మధ్యాంతం అనంత వీర్యం అనంత బాహుం శశి సూర్య నేత్రం పశ్యామి త్వాం దీప్త హుతాశ వక్త్రం స్వతేజసా విశ్వమిదం తపంతం. నీవు ఆది మధ్యాంత రహితుడివై ఉన్నావు. నీ వైభవము అపరిమితమై ఉన్నది. అసంఖ్యాకములుగా ఉన్న భుజములు కలిగి నీవు సూర్య చంద్రులు నేత్రాలుగా కలిగి ఉన్నావు. ముఖము నుండి తేజోమయమైనటువంటి అగ్ని బయలువెడలుచుండగా స్వతేజముతో ఈ సమస్త విశ్వమును తపింప చేయనట్లుగా నన్ను నేను కాంచుచున్నానని చెప్తున్నారు. శ్రీకృష్ణ భగవాన్ యొక్క షడైశ్వర్యాలకు పరిమితి లేదు. ఈ సందర్భంగా మరియు పెక్కు ఇతర చోట్ల పునరుక్తి జరిగి ఉన్నది. కానీ శాస్త్రరీత్యా శ్రీకృష్ణ వైభవము పునరుక్తి సారస్వత లోపం కాదు అని చెబుతున్నారు. యావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశశ్చ సర్వాః దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యధితం మహాత్మన్. నీవు ఒక్కడివే అయినను సమస్త ఆకాశము, సర్వలోకములు మరియు వాని నడుమగా ఉన్నటువంటి ప్రదేశమునంతటిని వ్యాపించి ఉన్నావు. ఓ మహానుభావ, అద్భుతములను భయంకరమును ఆయు ఈ రూపమును కాంచి లోకములన్నీను కలత చెందుతున్నవి చెప్పుచున్నారు. అమీహి త్వాం సుర సంఘా విసంతి కేచిద్ భీతా ప్రాంజలయో గృణంతి స్వస్తి చుక్త్వా మహర్షి సిద్ధ సంఘాః స్తువంతి త్వా స్తుతిభిః పుష్కలాభిః. దేవతా సమూహములన్నీ నిన్ను శరణు వేడి నీ అందు ప్రవేశించుచున్నవి. వారిలో కొందరు మిగుల భయ విహ్వలురై దోషులు యొగ్గి ప్రార్థనలు కావించుతున్నారు. మహర్షులు, సిద్ధ సమూహాలు శాంతి శాంతి అని పలువురు వేదమంత్రాలతో నిన్ను స్తుతిస్తున్నారని చెప్తున్నారు. సర్వలోకములు అందరి దేవతలు అద్భుతమైనటువంటి విశ్వరూపంచే మరియు దాని యొక్క దేదీప్యమైనటువంటి తేజముచే భయమునంది తమ రక్షణ నిమిత్తము వారు శాంతిని కోరి శాంతి శాంతి అని వేద మంత్రాలతో స్తుతిస్తున్నారని చెప్తున్నారు.
रुद्रादित्या वसवो ये च साज्याः विश्वेस्विनौ मरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्घाः వీక్షంతే త్వాం విస్మితాశ్చైవ సర్వే. పరమశివుని పలు రూపములు ఆదిత్యులు, వసువులు, సాధ్యులు, విశ్వదేవతలు, అశ్విని కుమారులు, మరుతులు, పితృదేవతలు, గంధర్వులు, యక్షులు, రాక్షసులు, సిద్ధులు నిన్ను విస్మితులై గాంచుచున్నారని చెప్తున్నారు. రూపం మహత్తే బహువక్త్ర నేత్రం మహాబాహో బహుబాహూరుపాదం బహూదరం బహుదంష్ట్రాకరాళం దృష్ట్వా లోక ప్రవ్యధిత సదాహం. ఓ మహాబాహో, బహుముఖములు, నేత్రములు, భుజములు, ఊరువులు, పాదములు, ఉదరములు కలిగిన నీ గొప్ప రూపమును, భయంకరమైనటువంటి నీ బహుదంతములు గాంచి దేవతతో కూడినటువంటి లోకములు అన్ని కూడా వ్యధ చెందుతున్నాయి. వాని వల్లనే నేను కూడా అలస చెందుతున్నానని చెప్తున్నారు. నభస్పృశం దీప్తం అనేక వర్ణం వ్యాత్తాననం దీప్త విశాల నేత్రం దృష్ట్వా హి త్వాం ప్రవ్యధితాంతరాత్మ ధృతిన్న విందామి శమంచ విష్ణు. ఓ సర్వవ్యాపక విష్ణు, పలు ప్రకాశములైనటువంటి వర్ణములతో ఆకాశమున తాకుచు విప్పారినటువంటి వక్రములు, తేజోమయములైనటువంటి నేత్రములు కలిగి నిన్ను కాంచి నా మనసు భీతిచే కలత నొందినది. మనోస్థిరత్వమును కాని మన సమత్వమును గాని నేను ఏమాత్రము నిలుపుకోలేకున్నానని చెప్తున్నారు. దంష్టాకరాళాని చతే ముఖాని దృష్ట్వైవ కాలా నల సన్నిభాని దిశో న జానే నలభే చ శర్మ ప్రసీద దేవేశ జగన్నివాస. ఓ దేవదేవ, ప్రపంచ శరణ్య, దయచే నాయడ ప్రసన్నుడు ఆగుము. నీ మండుచున్నటువంటి మృత్యువును పోలినటువంటి ముఖమును మరియు భయంకరమైనటువంటి దంతాలను కాంచి సమత్వమును నిలుపుకొనలేక సర్వ విధములా నేను భ్రాంతుడనైతిని అని చెబుతున్నారు. అమీ చత్వాం ధృతరాష్ట్రస్య పుత్రాః సర్వే సహైవావని పాల సంఘైః భీష్మో ద్రోణ సూత పుత్రస్తధాసో సహాస్మదీయరపి యోధ ముఖ్యైః వక్రాణి తే త్వరమాణా విసంతి దంష్ట్రాకరాళాని భయానకాని కేచిద్విలగ్నా దశనాంతరేషు సందృశ్యంతే చూర్ణితైరుత్తమాంగైః. తమ పక్షపు రాజులందరితో సహా ధృతరాష్ట్రం తనయులను భీష్ముడు, ద్రోణుడు, కర్ణుడు మరియు మా పక్షయోర ముఖ్యులు కూడాను వేగముగా నీ భయంకరములైనటువంటి నోళ్ళ యందు ప్రవేశించుతున్నారు. వారిలో కొందరు నీ దంతముల నడుమ చూర్ణిత సిరులై తగులుకొనుకుంటారు నేను కాంచుతున్నానని చెప్తున్నారు. యథ నదీనాం బహవోంబు వేగాః సముద్రమేవాభిముఖా ద్రవంతి తథా తవామి నరలోక వీరాః విసంతి వక్రాణ్యభివిజ్వలంతి. నదీ ప్రవాహాలు సముద్రమునందు ప్రవేశించే రీతిగా ఈ మహాయోధులందరూ నీ నోటి యందు ప్రవేశించి మండిపోతున్నారని చెప్తున్నారు. యథా ప్రదీప్తం జ్వలనం పతంగాః విసంతి నాశాయ సమృద్ధ వేగాః తథైవ నాశాయ విసంతి లోకాః తవాపి వక్రాణి సమృద్ధ వేగాః. జ్వలించే అగ్ని యందు నాశనం కొరకే శలభము ప్రవేశించే రీతిగా జనులందరూ అత్యంత వేగంగా నీ వక్రమునందు ప్రవేశించున్నట్లు నేను కాంచుతున్నాను అని చెబుతున్నారు. లేలిహ్యసే గ్రసమాన సమంతాత్ లోకాన్ సమగ్రాన్ వదనైర్జ్వలద్భిః తేజోభిరాపూర్య జగత్ సమగ్రం భాసస్తవోగ్రాః ప్రతపంతి విష్ణు. ఓ విష్ణు, నీవు సమస్త జనులను నీ మండుచున్న నోళ్ల ద్వారా అన్ని వైపుల నుండి మింగువేయుచున్నట్టు నేను కాంచుతున్నాను. విశ్వమంతటిని నీ తేజస్సుతో ఆవరించి భయంకరములు మరియు తాపకారములు అయగు కిరణములచే నీవు వ్యక్తమవుచున్నావు. ఆఖ్యాహి మేకో భవానుగ్ర రూపో నమోస్తు తే దేవవర ప్రసీద విజ్ఞాతుమిచ్ఛామి భవంతమాజ్యం నహి ప్రజానామి తవ ప్రవృత్తిం. ఓ దేవదేవరా, భయంకరమైన రూపముతో ఉన్న నీవు ఎవరో నాకు దయతో తెలియజేయము. నీకు వందనములను అర్పించదను. నా ఎడ ప్రసన్నుడు అవ్వము. నీవు ఆది దేవుడవు. నీ కార్యములు ఎరగలేకున్నందున నిన్ను గూర్చి నేను తెలుసుకోలేకున్నాను అని చెప్తున్నారు. శ్రీ భగవాను వాచ ఆలోస్మి లోకక్షయ కృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాన్న భవిష్యంతి సర్వే ఏవ స్థితాః ప్రచ్చనీకేషు యోధాః. దేవదేవుడు అయినటువంటి శ్రీకృష్ణ భగవాన్ పలుకుతున్నారు. నేను ఘనమైన లోక వినాశకర కాలమును జనులందరినీ నశింపచేటుకే నేను ఇక్కడికి అరుదించి తిని నీవును అంటే పాండవులు తప్ప ఇక్కడ ఉన్నటువంటి ఇరుపక్ష యోధులందరూ
చంపబడుదురు అని చెబుతున్నారు. ఇక్కడ శ్రీకృష్ణ భగవానుడు దేవదేవుడు తనకు స్నేహితుడని తెలిసినను అతని వివిధ రూపములని ప్రదర్శనచే అర్జునుడు విభ్రాంతుడయ్యాను. కనుకనే అతడు ఈ వినాశకరమైనటువంటి శక్తి యొక్క వాస్తవ ప్రయోజనం కూర్చి మరలా అడుగుతున్నాడు. అర్జునుడు యుద్ధము ఎడ సుముఖముగా లేకుండాను యుద్ధము చేయకుండాటే ఉత్తమమని, తద్వారా ఎట్టి నిరాశ లేదు వినాశము సంభవించదని అతడు భావించను. దానికి సమాధానంగా భగవంతుడు అతడు యుద్ధము చేయకున్నాను ప్రతి ఒక్కరూ నశించి తీరుదురని పలికను. తన సంకల్పం చేత తన సంకల్పం దానికి కారణమై ఉన్నది. అంటే అర్జునుడు యుద్ధమును ఆపివేసినచో వారు ఏ విధముగా మరణింపగలరు అని అర్జునుడు యుద్ధము చేయకున్నాను వారి మరణము ఏ విధముగా నిరోధించబడబోదు. నిజానికి ఇదివరకే మరణించి ఉన్నారు వారంతా అని చెప్పుచున్నారు. తస్మాత్వముత్తిష్ట యశోలభస్వ జిత్వా శత్రున్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహత పూర్వమేవ నిమిత్త మాత్రం భవ సవ్యసాచిం. అందుచే లెమ్ము యుద్ధమును కనుక సన్నిధుడవై కీర్తిని గణింపుము, శత్రువులను జయించి సమృద్ధమైనటువంటి రాజ్యాన్ని అనుభవించు. ఓ సవ్యసాచి, నా ఏర్పాటు చే వారందరూ ఇదివరకే మరణించి ఉన్నందున ఈ యుద్ధము నీవు కేవలము నిమిత్త మాత్రముగా చేయవలసి వచ్చింది చెప్పిన. ఈ శ్లోకంలోని నిమిత్త మాత్రం అనే పదము మికిలి ప్రధానమైనది. శ్రీకృష్ణ భగవాన్ సంకల్ప ప్రణాళికచే ఇదంతా నడుచుతున్నదని శ్రీకృష్ణ భగవాన్ చెప్తున్నాడు. కురుక్షేత్రము యుద్ధము కూడా అతని సంకల్ప పైననే ఏర్పాటు చేయబడింది. కనుకనే అర్జునుడు యుద్ధము చేయ నిరాకరించినప్పుడు దేవదేవుడు నీ కోరికను అనుసరించి యుద్ధము చేయమని బోధించబడినాడు. అప్పుడే అతడు ఆనందభావుడు కాగడు అని చెబుతున్నారు. ద్రోణంచ భీష్మంచ జయద్రథంచ కన్నంత ధాన్యానపి యోధ వీరాన్ మయా హతాంస్తం జహిమా వ్యధిష్ట యుద్ధస్వ జయతాసి రణే సపత్నాం. ద్రోణుడు, భీష్ముడు, జయద్రథుడు, కర్ణుడు ఇతర మహాయోధులందరూ నాచే ఇదివరకే చంపబడింది. కావున నీవు వారిని సంహరింపుము, ఏ మాత్రమును వ్యధనొందక కేవలము యుద్ధమును అనరింపుము. నీవు తప్పక నీ శత్రువులను రణమునందు నశింప చేయగలవని చెప్తున్నారు. సంజయవు వాచ ఏ తచ్చుత్వా వచనం కేశవస్య కృతాంజలిర్వేపమాన కిరీటి నమస్కృత్వా భూయ ఏవాహ కృష్ణం సగద్గదం భీత ప్రణమ్య. ధృతరాష్ట్రంతో సంజయుడు చెప్పుచున్నారు. ఓ రాజా, దేవదేవుని యొక్క ఈ పలుకులను వినిన పిమ్మట కంపించుతున్న అర్జునుడు ముకులిత హస్తుడే మరలా వందనములు నరించెను. భీతుని కూడినటువంటి వాడే అతడు దబ్బుత్తికతో శ్రీకృష్ణుని ఇట్లు పలుకుచున్నారు. అర్జునవు వాచ స్థానే వృషికేశ తవ ప్రకీర్చ జగత్ ప్రహృష్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంఘాః. అర్జునుడు పలుకుతున్నారు. ఓ ఋషికేశ, నీ నామమును వినినంతనే లోకమంతియు సంతోషించి ప్రతి ఒక్కరూ నీ ఎడ అనురక్తులగుచున్నారు. సిద్ధ సమూహాలు నీకు గౌరవపూర్వకంగా అంజలి ఘటించుతున్నారు. రాక్షసులు భీతిని చెందిన వారి పలు దిక్కుల పలాయనమగుతున్నారు. ఇది అంతయు యుక్తముగానే ఉన్నదని చెప్తున్నారు. కస్మాచ్చతే ననమే రన్మహాత్మన్ గరీయసే బ్రహ్మణోప్యాధికత్రే అనంత దేవేశ జగన్నివాస త్వమక్షరం సదసత్తత్పరం యతు. ఓ మహాత్మా, బ్రహ్మదేవుని కంటే ఘనుడైన వాడా, నీవే ఆది సృష్టికర్తవు. అట్టి నీకు వారు ఎందులకు నమస్సులను అర్పింపరు. ఓ అనంత దేవదేవ జగన్నివాస, నీవు అక్షయమగు మూలమువు, సర్వ కారణుడవు, ఈ భౌతిక సృష్టికి అతీతుడు అని చెప్తున్నారు. త్వమాది దేవ పురుష పురాణ త్వమస్య విశ్వస్య పరం నిధానం వేత్తాసి వేద్యంచ పరంచ ధామ త్వయా తతం విశ్వమనంత రూప. నీవు ఆది దేవుడవు, సనాతనుడవు, పరమ పురుషుడవు, విశ్వమునకు ఉత్కృష్టమైనటువంటి ఆశ్రయుడు నీవే. సర్వమును ఎరిగిన వాడవు, తెలియదగిన సర్వము నీవే. ప్రకృతి గుణములకు అతీతుడమైనటువంటి నీవే దివ్య శరణ్యుడవు. ఓ అనంత రూప, ఈ సమస్త విశ్వము నీచే ఆవరించబడి ఉన్నదని చెప్తున్నారు. వాయుర్యమోగ్నిర్వరుణస్య శాంకః ప్రజాపతిస్త్వం ప్రపితామహస్య నమో నమస్తే సుసహస్రకృత్వః పునశ్చ భూయోపి నమో నమస్తే. వాయువును మరియు పరమ నియామకుడు నీవే. అగ్ని, జలము, చంద్రుడు నీవే. ఆదిజీవి అయినటువంటి బ్రహ్మదేవుడు మరియు ప్రపితామహుడవు నీవే. కనుక నీకు 1000 నమస్కారములు చేయొచ్చు, మరలా వందనాలు అర్పించుతున్నాను అని చెప్తున్నారు.
नमः पुरस्तादध पृष्ठतस्ते नमोस्तुते सर्वत एव सर्व अनंत वीर्यामित विक्रमस्त्वं सर्वं समाप्नोषि ततोसि सर्वः నీకు ముందు నుండి వెనక నుండి సర్వ దిక్కుల నుండి నమస్కారాలు సమర్పించుకుంటున్నాను. ఓ అనంత వీర్య, నీవు అమిత విక్రమ సంపన్నుడవు మరియు సర్వ వ్యాపివి కనుకనే సర్వమును నీవే అయి ఉన్నావు. సఖేతి మత్వా ప్రసభం యదుక్తం హే కృష్ణ హే యాదవ హే సఖేతి అజానతా మహిమానం తవేదం మయా ప్రమాదాత్ ప్రణయేన వాపి యచ్చాపహాసార్ధమసత్కృతోసి విహార శయ్యాసన భోజనేషు ఏకోధవాప్యచ్యుత తత్సమక్షం తక్షామయ త్వామహమప్రమేయం. నీ మహిమను తెలియక నిన్ను మిత్రునిగా భావించి ఓ కృష్ణ, ఓ యాదవ, ఓ మిత్రమా అని తొందరపాటుగా సంబోధించుతునే. ప్రేమతో గాని లేదా మూర్ఖత్వంతో గాని నేను చేసినటువంటి దాని అంతటిని కరుణతో క్షమింపుము. మనము విశ్రాంతి కొన్నప్పుడు, ఒకే శయ్య మీద శయనించినప్పుడు, కూర్చుండినప్పుడు, కలిసి భుజించినప్పుడు, ఒంటరిగా కొన్ని మార్లు మరియు పలు మిత్రుల సమక్షంలో మరికొన్ని మార్లు నిన్ను నేను వేళాకోళముగా అగౌరవపరిచితే ఓ అచ్యుత, ఆ అపరాధాలను అన్నిటినీ నన్ను క్షమించమని చెబుతున్నారు. పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యస్య గురుర్గరీయాన్ నత్వస్య మోస్యభ్యధిక కుతోన్యో లోకత్రయేప్య ప్రతిమ ప్రభావ. స్థావరములు జంగములు పూర్ణమైన ఈ సమస్త విశ్వమునకు నీవే తండ్రివి, దానికి ముఖ్య పూజనీయుడువు, పరమ ఆధ్యాత్మిక గురుడవు నీవే. నీతో సమానమైన వాడు గాని ఏకమైన వాడు గాని మరొకడు ఉండడు. ఓ అపరిమిత శక్తి సంపన్న, అట్టి ఎడ నీకన్నా అధికుడు ముల్లోకంలో ఎవరు ఉండదు అని చెప్తున్నారు. తస్మాత్ ప్రణమ్య ప్రణిధాయ కాయం ప్రసాదయే త్వామహమి సమీడ్యం పితేవ పుత్రస్య సఖేవ సఖ్యుః ప్రియా ప్రియాయార్హసి దేవ సోఢుం. నీవు ప్రతి జీవికి పూజనీయుడు అయిన దేవదేవుడు కనుక నేను సాష్టాంగ పడి గౌరవ పూర్వక వందనములు అర్పించుచు నీ కరుణకై వేడుచున్నాను. కుమారుని మొండితనము తండ్రి మిత్రుని అమర్యాదని మిత్రుడు ప్రియురాలు యొక్క ప్రియుడు సహించినట్టు నీ ఎడ వనరించినట్టు నా తప్పులను దయతో సహింపమని చెప్తున్నారు. అదృష్ట పూర్వం హృషితోస్మి దృష్ట్వా భయేన చ ప్రవ్యధితం మనో మే తదేవ మే దర్శయ దేవ రూపం ప్రసీద దేవేశ జగన్నివాస. ఇది వరకు ఎన్నడూ చూడనటువంటి ఈ విశ్వరూపంను కాంచి నేను మిగుల సంతోషించింది, కానీ అదే సమయంలో మనసులో భయముతో కలత చెందుతున్నాను. కనుక ఓ దేవదేవ జగన్నివాస, నా ఎడ కరుణను చూపి నీ దేవదేవుని యొక్క రూపమును తిరిగి నాకు చూపిమని చెప్తున్నారు. కిరీటినం గదినం చక్రహస్తం ఇచ్చామి త్వాం ద్రష్టుమహంత దైవ తేనైవ రూపేణ చతుర్భుజేన సహస్రబాహో భవ విశ్వమూర్తే. ఓ విశ్వరూప, సహస్రబాహో కిరీటాన్ని ధరించి శంఖ చక్ర గదా పద్మాలను హస్తమునందు కలిగి ఉండడి నీ చతుర్భుజ రూపమును కాంచుకోరుదును. నిన్ను ఆ రూపమునందు కాంచి నేను అభిలషించుతున్నానని అర్జును చెప్తున్నారు. శ్రీ భగవాను వాచ మయా ప్రసన్నేన తవ అర్జునేదం రూపం పరం దర్శితమాత్మయోగాత్ తేజోమయం విశ్వమనంతమాద్యం జన్మే త్వదన్యేన దృష్ట పూర్వం. శ్రీకృష్ణ భగవాన్, నేను నా అంతరంగిక శక్తితో భౌతిక జగమునందు దివ్యమైనటువంటి విశ్వరూపాన్ని నీకు చూపుకుని అనంతమును ఆద్యమును అయినటువంటి ఈ రూపాన్ని ఇంతకు ముందు ఎవరినో కాంచి ఉండలేదని చెప్తున్నారు. నవేద యజ్ఞాధ్యయనైన దానైః న చక్రియాభిన్న తపోభిరుగ్రైః ఏవం రూపస్య అహం నృలోకే ద్రష్టుం త్వదన్యేన కురు ప్రవీర. ఓ కురు ప్రవీర, వేదాధ్యయనము చేత గాని యజ్ఞముల చేత గాని దానముల చేత గాని పుణ్య కర్మల చేత గాని ఉగ్రమైనటువంటి తపస్సుల చేత గాని భౌతిక జగములోని ఈ రూపముని నేను దర్శించబడినందున నా ఈ విశ్వరూపమును నీవు పూర్వము ఎన్నడూ కాంచి ఉండలేదని చెప్తున్నారు. మాతే వ్యధామాచ విమూఢ భావో దృష్ట్వా రూపం ఘోరమిదృమేదం వ్యపేదభి ప్రీతమనా పునస్త్వం తదేవ మే రూపమిదం ప్రపశ్య.
నా ఈ ఘోర రూపాన్ని చూచి నీవు కలత నొందిన వాడవు భ్రాంతుడు అయితివేని అదంతయో ఇప్పుడు అంతరించును గాక. ఓ భక్తుడా, అన్ని కలతల నుండి విముక్తుడవై నీవు కోరిన రూపాన్ని ప్రశాంతతతో ఇప్పుడు గాంచమని చెప్తున్నారు. సంజయ ఉవాచ ఇచ్చర్జునం వాసుదేవస్తథోక్త్వా స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చ భీతమేనం భూత్వా పునః సౌమ్య వపుర్మహాత్మ. ధృతరాష్ట్రంతో సంజయుడు పలుచున్నారు. దేవదేవుడైనటువంటి శ్రీకృష్ణుడు ఈ విధంగా అర్జునుడితో పలికి తన చతుర్భుజ రూపాన్ని ప్రదర్శించారు. భీతుడైనటువంటి అర్జునుడు ఆ విధంగా ఆశ్వాసమును కూర్చుతూ అంచమున తన ద్విభుజ రూపాన్ని చూపెనని చెప్తున్నారు. అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః సచేత ప్రకృతిం గతః. ఈ విధముగా అర్జునుడు శ్రీకృష్ణ యొక్క ఆద్య రూపమును గాంచినంతనే ఇట్లు పలికను. ఓ జనార్దన, అంత్యమున సుందరమైనటువంటి ఈ నీ మానవ రూపమును గాంచి శాంత చిత్తుడనై నా సహజ భావమును పొందితిని అని చెప్పుచున్నారు. శ్రీ భగవాను వాచ సుదుర్దర్శమిదం రూపం దృష్టవానసి యన్మమ దేవా అప్యస్య రూపస్య నిత్యం దర్శన కాంక్షిణః. శ్రీకృష్ణ భగవానులు పలుచున్నారు. ఓ అర్జున, నీవిప్పుడు దర్శించుతున్న నా ఈ రూపాన్ని గాంచుటకు మిగుల దుర్లభమైనది. అత్యంత ప్రియమైన ఈ రూపాన్ని దర్శించటకు అవకాశమునకై దేవతలు సైతము నిత్యమును వేచి ఉందని చెప్తున్నారు. నాహం వేదైన తపస నదానేన నచేజయ శక్య ఏవం విధో ద్రష్టుం దృష్టవానసి మాం యథా. దివ్య చక్షులతో నీవు కాంచుతున్న ఈ రూపాన్ని వేదాధ్యయనం చేత గాని, తీవ్రమైనటువంటి తపస్సు చేత గాని, దానము చేత గాని, పూజల చే గాని అవగతం కాదు. మనుషుడు నన్ను యథార్థముగా కాంచుటకు ఇవన్నీ సాధములు కాదాలవని చెప్తున్నారు. భక్త్యా త్వనన్యయా శక్యః అహమేవం విధోర్జున జ్ఞాతుం ద్రష్టుం చ తత్వేన ప్రవేష్టుం చ పరంతప. ఓ ప్రియమైనటువంటి అర్జున, కేవలం అనన్య భక్తి చేతను మాత్రమే యథార్థంగా నీ ఎదుట నిలబడి రీతిని తెలియబడగలను మరియు ప్రత్యక్షముగా దర్శింపనగుదును. ఈ విధముగానే నీవు నా అవగాహన రహస్యమునందు ప్రవేశించగలుగుదువు అని చెప్తున్నారు. మత్కర్మత్కృన్ మత్పరమో మద్భక్త సంగవర్జితః నిర్వైర సర్వభూతేషు యస్సమామేతి పాండవ. ఓ ప్రియమైన అర్జున, కామ్య కర్మలు మనోకల్పనలు అనేటి కల్మషముల నుండి విడివడి నా శుద్ధ భక్తి యందు నియుక్తులయ్యడు వాడును. నన్నే తన జీవిత పరమ గమ్యంగా భావించి నా కొరకే కర్మను వనరించేవాడును. సర్వ జీవిలో ఎడ మిత్రత్వము కలిగిన వాడు అయినటువంటి మనుషుడు తప్పక నన్నే చేరగలడు అని చెప్తున్నాడు. ఏ కర్మ అయినా సరే కృష్ణ సంబంధముతోనే మనుషుడు వనరించాలి. అదే కృష్ణ కర్మ అని పిలువబడుతుంది. మనుషుడు ఎన్నో కర్మలు యందు నియుక్తుడై ఉన్నను తన కర్మల ఎడ ఆసక్తుడు కాక వాటిని కృష్ణునికి అర్పించవాలని చెప్తున్నారు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. సో 11వ అధ్యాయం విశ్వరూప దర్శనం. సో దీంట్లో చూసాము ఆ కృష్ణుడు అర్జునుడికి ఈ చూసే ఒక ఇది ఒక ఆశ ఉండే అంటే అది మన కోసం చూపించేదానికి. అంటే మనకి నమ్మకం లేదు కృష్ణుడు దేవదేవుడా భగవానుడా అనేదానికి. అర్జునుడికి తెలుసు. అయితే కూడా మనకి అది ఒక నమ్మకం రాని అనేదానికి శ్రీకృష్ణ పరమాత్మకి అర్జునుడు కోరింది నాకు ఈ విశ్వరూపము చూపి అని. సో విశ్వరూపం చూసినప్పుడు భగవంతుడు వాళ్ళకి ఒక దివ్య చక్షులు ఇచ్చారు. దాని నుంచి వాళ్ళకి ఇదంతా కనపడుతుంది. సో మళ్ళీ ఒకే ప్రదేశంలో అనుకొని అర్జునుడికి అన్ని లోకాలు అన్ని జీవులు అందరూ కూడా కనపడుతుంది. చెప్తారు ఇది ఇట్లా టీవీ లైవ్ ఇది చూసేది ఆ రీతిగా అన్ని కూడా కనిపే. అన్ని లోకాలు అన్ని దేవతలు అన్ని జీవాలు అందరూ భగవంతుల్లానే ఉన్నారు అని. ఇది ఒక భగవంతుల శక్తి ప్రదర్శనం. ఈ విశ్వరూపం అనేది ఇది ఒక దివ్యమైన రూపము. అంటే ఇది వైకుంఠ లోకంలో ఈ రూపం లేదు. ఇది భగవంతునిది కృష్ణ రామ నరసింహ నారాయణ అని ఎన్నో రూపాలు ఉన్నాయి. అయితే ఈ రూపం విశ్వరూపం అనేది ఇది భౌతిక రూపం. ఇది మెటీరియల్ ఫామ్. ఇది ఈ జగం ఉండే సమయానికి ఉంటుంది.
అయితే కూడా ఈ భగవంతుడి శక్తిని మేము చూడవచ్చు ఈ రూపంలో. భగవంతుడు ఎంత గొప్పవాడు అని ఒక శక్తిని భగవంతుడు విశ్వరూపము ఈ రూపం ఇట్లా లేదు, ఇట్లా ఎలాగానో ఈ రూపముగా ఆకాశంలో ఉందో ఇంకొకటి ఉందో అని కాదు ఇది ఈ రూపము. అయితే ఈ రూపము భగవంతుడు చూపించేది ఏ రీతిగా వాడు సర్వవ్యాపి అని, వాడు ఒక అణువులను ఉన్నారు, అన్ని కూడా వాన శక్తి పైన ఆధారితమైంది అని ఒక చూపించే ఒక రూపం అని. అర్జునుడికి అంతా బ్రహ్మదేవులు పైన జగం బ్రహ్మలోకం నుంచి కింద గర్భోదక విష్ణువు తనక అంతా కూడా కనుపుతారు, వాళ్ళకి అన్న జీవులు కనుపుతారు. సో ఈ ತರ ఇది విశ్వరూపం అనేది భగవంతుడు చూపించింది ఒక టెంపరీ ఫామ్ అని చెప్పొచ్చు. ఇది శాశ్వతమైన ఎప్పుడు ఉండే రూపం అని కాదు ఇది. అయితే భగవంతుడు ఒక గ్రేట్నెస్ మనకి తెలుస్తుంది. సో ఎవరైనా ఇట్లా నేను దేవుడు అని చెప్తే వాళ్ళు ఇట్లా విశ్వరూపం చూపించాలి అని చెప్తారు. అర్జునుడికి కృష్ణుడు ఓన్లీ చెప్పాడు కాదు నేను భగవంతుడు అని, భగవంతుడు చూపించాడు కూడా నేను భగవంతుడు అనేది. సో ఆ రీతిగా ఎవరైనా మేము ఈ అవతార పురుషులు ఎవరితో నేను దేవుడు భగవంతుడు అవతారం చెప్తే మేము వాళ్ళకి అడగాలి, మనకి చూపియండి, ఇది పెద్ద పరీక్ష అర్జున్ చూపించింది మనకి, విశ్వరూపం వాళ్ళు చూపించాలి అని చెప్తారు. ఆమె కొనాకి భగవంతుడు ఈ విశ్వరూపం చూపించాక అర్జునుడికి వాళ్ళకి ఉండే సంబంధము కొంచెం చేంజ్ అవుతుంది అంటే అర్జునుడు కృష్ణుడికి స్నేహితుడు, సో సాఖ్య భావంలో ఉన్నారు. సో అయితే అది చూసినాక వాళ్ళు ఆ సాఖ్య భావం నుంచి టెంపరీ ఒక కొద్ది సమయంకి ఒక అద్భుత రస అని చెప్తారు, ఒక ఆశ్చర్యం దానికి పోయారు అని చెప్తారు. సో లేకుంటే ప్రతి ఒక్క జీవికినో కృష్ణ లేకుంటే కృష్ణ ఏమైనా విస్తరణలో ఎన్ని నారాయణ రూపాలు ఉన్నాయి, వాళ్ళు ఎవరికి ఒక సంబంధం ఉందంట, ఒక పర్టికులర్ రిలేషన్షిప్ ఉంది. ఈ రోజు మేము ఆ భగవంతుడిని మర్చిపోయాము, మన ఉండే ఒక సంబంధం మర్చిపోయాము. లేకుంటే ప్రతి ఒక్క జీవికి భగవంతుల్లా ఐదులో ఒకటి సంబంధం ఉంది. దాస్యభావ, సాఖ్యరస, దాస్యరస, శాంతరస, వాత్సల్యరస, మాధుర్యరస అని 5 రీతిగా సంబంధం ఏదైనా ఒకటి ఉంది అని చెప్తారు. ఈ శాంతరసకి ఉదాహరణలో ఆవులు చూసేది, బృందావన లీల బృందావన కృష్ణుడు చూసుకునే ఆవులు కావచ్చు, ఇంకా అక్కడ చెట్లు కావచ్చు, ఇంకెన్నో జింకలు కావచ్చు, అవంతాను శాంత రసంలో ఉంది. ఈ ఆంజనేయుడు బెస్ట్ ఎగ్జాంపుల్ చెప్తారు దాస్యరసకి, అర్జునుడు సాఖ్యరసకు ఒక ఉదాహరణ. మళ్ళీ వాళ్ళ తల్లి తండ్రి దేవకి, వసుదేవ, నంద మహారాజులు వాళ్ళంతా వాత్సల్య రసకి ఒక ఉదాహరణ. మాధుర్య రసకి లక్ష్మీదేవి లేకపోతే రాధారాణి, గోపీలు వీళ్ళంతా మాధుర్య రసంలో ఉన్నారని నేను వింటాం. సో అర్జునుడు ఇది చూసినాక విశ్వరూపం చూసినాక వాడి సంబంధము స్నేహితుడు భావించి సాఖ్యరసం నుంచి కొంచెం ఆశ్చర్యం భావం వచ్చింది అని మేము చూస్తాం. మళ్ళీ అంతిమంగా ఇంకొకటి కృష్ణ చూపించింది, నా చేతుల నువ్వుగా సాధన అవు, నిమిత్త మాత్రేన భవసవ్య సాచి అని భగవంతుడు అర్జునుడు చెప్పేది. నేను ఆల్రెడీ నిర్ణయం చేశాను, వీళ్ళందరూ ఎవరు దుర్మార్గులు, వీళ్ళు దుర్యోధన అంతా ఉన్నారో వాళ్ళు ఇక్కడ మరణం పొందుతారు, మీ పాండు పుత్రులకే విజయము అని. సో నువ్వు నీకు కీర్తి నేను ఇస్తాను, నువ్వు తీసుకో అని అర్జునుడికి భగవంతుడు చెప్తారు. సో భగవంతుడు ఆల్రెడీ నిర్ణయం చేశారు, ఈ కలియుగంలో మనకి భగవంతుడు ఇచ్చాడు, వాడు ఆజ్ఞ ఇచ్చాడు. చైతన్య మహాప్రభు వాళ్ళు అవతరించినప్పుడు చైతన్య మహాప్రభు చెప్పేది, భారత భూమితే మనుష్య జన్మ అయిలయ జన్మ సార్థకరి కరో పర ఉపకార్. ప్రతి ఒక్కరు ఈ భారత భూమిలో మేము పుట్టి వచ్చాము అంటే మేము మనుష్య జన్మని సార్థకం చేసుకోవాలి, మేము ఈ ఆత్మజ్ఞానం పొందాలి, మనకి భగవంతుడు ఉండే నిత్య సంబంధాన్ని మళ్ళీ మేము స్థాపించుకోవాలి, ఇది మన ముఖ్య కర్తవ్యం. దాని తర్వాత మేము వేరే వాళ్ళకి ఈ జ్ఞానం ఇవ్వాలి. చైతన్య చెప్తారు, ప్రతి ఒక్కరు గురువు అవ్వండి, గురువు అయ్యి ఈ గీతా సందేశం చెప్పండి. సో గురువు అయ్యేది పెద్ద పని కాదంట. మేము ఏం చెప్పాలి అంటే ఏం కృష్ణ చెప్పారు భగవద్గీతలో అదే చెప్పాలి అంతే. యారే దేకో తారే కహ కృష్ణ ఉపదేశ, కృష్ణ ఏం ఉపదేశం చెప్పారో అదే చెప్పాలి. మేము కొత్తగా ఏమి ఒక అడిషన్ సబ్ట్రాక్షన్ చేయరాదు, ఇది భగవంతుడు ఆజ్ఞ ఇచ్చాడు ఇది. సో ప్రతి ఒక్కరు దీన్ని చేయాలి. కలియుగంలో భారత భూమిలో మనుజుల పుట్టాము మేము కర్తవ్యం ఇది. సో ఇన్ఫాక్ట్ నేను ఇది బ్రహ్మ వైవర్త పురాణాన్ని మేము చూస్తూ ఉన్నాము. దాంట్లో కూడా భగవంతుడు చెప్పారు, ఈ 5000 years నుంచి 15,000 years ఈ కలియుగంలో ఒక సత్యయుగం రీతిగా ధర్మ
పరివర్తన అవుతుంది అని చెప్తారు. సో భగవంతుడు ఆల్రెడీ నిర్ణయించాడు. సో అలాగే వాడు అవతారం వచ్చాడు, వాడు హరే కృష్ణ మహామంత్రం ఇచ్చాడు. సో మేము దీంట్లో మనకి ఎంత సాధ్యమైతే మేము దాంట్లో మేము భాగవహించాలి. సో అప్పుడు మేము కూడా మన జీవనం కూడా ఒక సక్సెస్, ఒక పరిపూర్ణత పొందేది. సో అర్జునుడు చేశాడు. అర్జునుడు చేసి కృష్ణుడు వాళ్ళ కీర్తి ఇచ్చాడు. రియల్ ఇది రామాయణంలో హీరో అంటే మేము చూసేది ఆంజనేయుడు, భక్తుడు. లేకుంటే మహాభారతంలో హీరో అర్జునుడు. సో భగవంతుడు ఎప్పుడు కూడా వాడు ఆ కీర్తిని వాళ్ళ భక్తులకి ఇస్తారు. సో మేము భక్తులు అవ్వాలి, భక్తులు అయ్యి భగవంతుడు చేతుల్లో మేము ఒక సాధనం కావాలి. నిమిత్త మాత్రేన భవ సవ్యసాచి. సో దీని తర్వాత అర్జునుడు మళ్ళీ కృష్ణకి చెప్పేది, నీకు మూల రూపమైన కృష్ణ రూపాన్ని చూడాలి, మళ్ళీ నీకు నారాయణ రూపాన్ని చూడాలి అని చెప్పినప్పుడు కృష్ణుడు విశ్వరూపం ఇచ్చి మళ్ళీ నారాయణ రూప స్వీకరించి కోనాకి కృష్ణ రూపాన్ని చూపిస్తారు. సో అయింది ఈ అధ్యాయము. సో ఎవరికి ఏమైనా ప్రశ్న ఏమైనా ఉంటే ఇంకేమైనా ఎవరైనా యాడ్ చేస్తారు అంటే. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఇప్పుడు సంజయుడు ధృతరాష్ట్రుడికి లైక్ అక్కడ యుద్ధ భూమిలో ఏం జరుగుతుంటే అది అంటే భగవద్గీతతో సహా కృష్ణుడు అర్జునుడికి వాళ్ళిద్దరి మధ్య జరిగే కాన్వర్సేషన్ కూడా మొత్తం చెప్తున్నారా? అక్కడ ఏం జరుగుతుంటే అది యాజ్ ఇట్ ఈస్. సో ఇక్కడ భగవద్గీత యాజ్ ఇట్ ఈస్ సంజయుడు ధృతరాష్ట్రుడికి చెప్పేస్తున్నారు. హరే కృష్ణ. హరే కృష్ణ. సో ధృతరాష్ట్రులు ఉండేది ఇక్కడ, వాళ్ళు హస్తినాపురంలో ఉన్నారు, న్యూఢిల్లీ. ఇది జరుగుతూ ఉండేది కురుక్షేత్ర అంటే హర్యానా. సో మేబీ ఎన్ని మైల్స్ నాకు తెలియదు ఎగ్జాక్ట్గా, మేబీ 100 మైల్స్ డిస్టెన్స్. అంత దూరంగా కురుక్షేత్ర యుద్ధ భూమిలో ఏమైతుంది అంతా వీళ్ళు చూస్తున్నారు సంజయుడు. సో వ్యాస మహర్షి కృపాయించి అనుగ్రహించి వాళ్ళ శిష్యులైన సంజయులకి ఇది చూసే ఒక కెపాసిటీ ఉంది. మరి వాళ్ళు కూడా ఇదంతా చూస్తున్నారు, ఈ విశ్వరూపం వాళ్ళు కూడా చూస్తున్నారు సంజయుడు కూడా. మాతాజీ మీకు ఇదే కావాల్సిందా? మాతాజీ చెప్తున్నారు కదా శ్లోక ఆ రీతిగా స్పష్టంగా మీరు అడుగుతుంటారు కదా మీరు. అవును, చాలా గురుజీ బాగా గట్టిగా స్పష్టంగా బాగా ఎనర్జీస్ తో చెప్తున్నారు. నేను అది రికార్డింగ్ పెడతాను, మీరు వినొచ్చు మాతాజీ దాన్ని. ప్రతి అధ్యాయం వాళ్ళు పెడతాను. గురుజీ చెప్పండి సార్. ఒక 2 డౌట్స్ ఉన్నాయి. ఒకటి, ఇందాక మేడం గారు అడిగినట్లు సంజయుడు ధృతరాష్ట్రుడిని అడుగుతున్నారు. ధృతరాష్ట్రుడికి కంప్లీట్ గా చెప్పేశారు, అంటే ఇక్కడ ఏం జరగబోతుంది కూడా చెప్పేశారు. కానీ మళ్ళీ ఆయనకి మాయలో పడిపోయి ఉంటారా ఎట్లాగూ? తర్వాత కూడా అతను చాలా బాధపడతాడు కదా, నా కొడుకు చనిపోయారు, నా కొడుకు కుమారులు చనిపోయారు. అంటే అది ఓన్లీ ఆ క్షణం వరకే ఉన్న నాలెడ్జ్ అంటారా? తర్వాత మళ్ళీ మామూలు మాయలోకి వెళ్ళిపోయినట్టుంది. ఎవరు మీరు అర్జునుడు చెప్తున్నారా? అర్జునుడు కాదు, ధృతరాష్ట్రుడికి సంజయుడు ఆల్రెడీ చెప్పేశాడు మొత్తం టోటల్ గా ఏమి జరుగుతుంది. ఇక్కడ అర్జునుడికి చెప్పినప్పుడే చూపించాడు, అందరూ చనిపోతారు, ఒక్క పాండవులు మాత్రం మిగులుతారు అనేది. కాబట్టి ఆ మాయలోంచి అర్జునుడు బయటికి రాలేదు, అట్లాగే ధృతరాష్ట్రుడు బయటికి రాలేదు. ఎందుకంటే అభిమన్యుడు చనిపోయినప్పుడు చాలా బాధపడతాడు అర్జునుడు. ధృతరాష్ట్రుడేమో వాళ్ళ కొడుకులు అందరూ చనిపోయినప్పుడు కూడా బాధపడతారు. అంటే యాక్చువల్లీ ధృతరాష్ట్రుడు వాళ్ళించినే యుద్ధం అయ్యేది, వాళ్ళ పుత్రుడు దగ్గర జరిగింది, వాళ్ళించినే ఇది యుద్ధం అయ్యేది. లేకుంటే వాళ్ళు సరిగా ఉంటే ఇది అవుతా ఉండలే. వాళ్ళే ఆ రీతిగా దుర్యోధనుడికి ప్రోత్సహించి వాళ్ళు ఏం చేస్తున్నారు సరి అని యుద్ధము అవే. సో దుర్యోధనుడు అంటే ఈ యుద్ధంలో కొనాకు చెప్తారు, అట్లా ఇది చూపించారు, విశ్వరూపం కూడా చూపించారు. మళ్ళీ లాస్ట్ సంజయుడు కూడా చెప్తారు, ఎత్ర యోగేశ్వర కృష్ణ ఎత్ర పార్థ ధనుర్ధర, ఎక్కడ కృష్ణుడు ఉన్నారు, ఎక్కడ పార్థుడు ఉన్నారు, అక్కడే విజయం అని చెప్తారు. సో ఆ రీతిగా ధృతరాష్ట్రుడికి వింతేను కూడా ముఖ్యంగా యుద్ధంలో ఇంకేమో కావచ్చు, ఇంకేమో అని వాళ్ళ ఇది ఉద్దేశం ఉండొచ్చు. మేము చూసేది ఫుల్ 18 రోజులు వాళ్ళు వింటారు, ఒక్కొక్కరి పైన వాళ్ళు అంత అత్తే చూస్తారు. సో ఒక బాధ వాళ్ళు పడలేండి, వాళ్ళ కర్మం ఇది అని చెప్పవచ్చు ధృతరాష్ట్రుడిది.
సో ఈ రీతిగా అలాగే ఇంకొక ఈ రీతి వింటూనే కూడా వాళ్ళు ఇంటర్వ్యూ చేసి ఇంకా యుద్ధం కాదు స్టాప్ చేస్తామని రాలేవాళ్ళు. అవును. అలాగే ఇంకొక డౌట్ ఏమంటే శ్రీకృష్ణుడికి గాంధారి ఒక శాపం ఇస్తుంది, మీ వంశం మొత్తం చనిపోవాలి అని, నాశనం కావాలని. అది అంటే ఇప్పుడు కృష్ణుడు కూడా ఒక అంటే మానవ రూపం ఇచ్చేసాడు కాబట్టి ఆయన కూడా మన కర్మానుసారం ఆయన కూడా అనుభవించారంటారా? లేదు, కృష్ణ భగవద్గీతలో చెప్పారు, నమాం కర్మాణి లింపంతి నమే కర్మ ఫలశ్రేయ అని మళ్ళీ మళ్ళీ భగవంతుడు చెప్తున్నారు. నాకు ఈ కర్మ బాధన లేదు, బంధన లేదు. ఇది ఎలాగా అంటే భగవంతుడు భ్రమ అని చేస్తారు. భ్రమ అంటే భగవంతుడు వచ్చినప్పుడు ఇతర వాడు వాడు కార్యమైంది, వాడు ధర్మస్థాపనం అయింది, చేసినాక వాళ్ళు వెళ్ళాలి, మళ్ళీ వాడు లోకానికి వెళ్ళాలి. దానికి ఒక భగవంతుడు ఒక లీల చేసేదంటే వాళ్ళ యదు వంశాన్ని నిర్నామం చేయాలి. వాళ్ళకి ఇంకా అగత్యం లే, వాళ్ళకి భగవంతుడు వచ్చాడు అని వాళ్ళు కూడా వచ్చారు, వాళ్ళు లీల చేశాడు. వాళ్ళని వేరే వేరే కారణంగా వాళ్ళు తీసుకొని పోతాడు అంతే. సో మీరు చూసేది అవ్వచ్చు గంధారి ఒకసారి చాపం చేస్తారు అని, అది ఇది కారణము అని కాదు. భగవంతుడు ఎప్పుడు కూడా వానికి ఏమి యావోగా కర్మ బంధనం లేదు వానికి. భగవంతుడు అంటే ఇక్కడ నరరూపం తీసుకున్నాడు కాబట్టి ఆ కర్మాన్ని అనుభవించాలి అనేది భగవంతుడు నరం రూపంలో భగవంతుడికి వానికి రూపం తీసేది అని కాదు. భగవంతుని దివ్య రూపం, అదే రూపంలో వాడు భగవంతుడు పూతన సంహారం చేశాడు. అదే రూపంలో వాడు 7వ సంవత్సరం ఉన్నప్పుడు గోవర్ధన గిరి ఎత్తాడు. ఇది ఏం కర్మం ఉంది ఈ రూపానికి? ఈ కర్మంలా ఎవరైనా చేసేకైతుందా ఈ కార్యాలు? ఈ కార్యాల్లో వాడు పుట్టినప్పటి నుంచి చూసింది దివ్య కార్యాల్లో ఇది జడదేహంలో కాదు, ఇది సచ్చిదానంద రూపం భగవంతుడి. భగవంతుడు ఎప్పుడు కూడా పుట్టినప్పటి నుంచి వాడు అన్ని కార్యాలు కూడా వాడు దేహంలో అయ్యేది, ఆ దేహము సచ్చిదానంద స్వరూపం. దానికి కర్మం అనేది లేదు దానికి, ఆ రూపానికి. ఈ జడదేహానికి మేము ఉండే పంచభూత దేహానికి సత్వగుణ, రజోగుణ, తమోగుణం ఉంది. ఇది భగవంతుడికి లేదు. ఇది భగవంతుడు చేసేది ఒకటి ఎలా అంటే ఇది భ్రమ అని ఒకటి చేస్తారు. భ్రమ అంటే చెప్తారు, భగవంతుడు ఈ సృష్టి చేసిందే ఎలాగా అంటే ఇక్కడ ఉండే జీవిలో మనకి దేవుడు వద్దు, కృష్ణుడు వద్దు, నారాయణుడు వద్దు అని మేము వచ్చాము. ఇక్కడ వచ్చిన తర్వాత మనకి ఇక్కడ ఎట్లా కనిపిస్తుంది అంటే అన్ని ఒక ఆటోమేటిక్ గా అవుతుంది ఎట్లా కనిపిస్తుంది. విజ్ఞాని సైంటిస్ట్ ఉన్నారు, వాళ్ళు అన్ని ఎక్స్ప్లెనేషన్స్ ఇస్తారు. ఇక దేవుడు అనేది లేరు, ఇక్కడ అంత సృష్టి అయ్యింది ఒక బిగ్ బ్యాంగ్ నుంచి, మళ్ళీ ఇంకొక లైఫ్ వచ్చింది, ఒక కెమికల్ థియరీ ఆఫ్ మిల్లర్, ఇంకొకటి ఎట్లా ఒక వెరైటీ చూస్తామంటే డార్విన్ థియరీ. వాళ్ళు ఒక సిద్ధాంతాలు పుట్టించుకున్నారు, దానికి ఏమి బేసిస్ లేదు. మేము దాన్ని చూడవచ్చు, దాన్ని ఎక్స్ప్లెనేషన్స్. అయితే ఈ నమ్మకం ఎట్లుంది అంటే ఈ జగత్లో భగవంతుడు లేరు, భగవంతుడు ఒక నిర్దేశనం లేదు, ఇది అట్లే ఆటోమేటిక్గా ఈ ప్రకృతిలో అవుతుంది అని. సో భగవంతుడు ఈ నియమంని మీరు అట్లా అలాగే మీరు నమ్మండి అని చెప్పేదానికి వాడు వచ్చినప్పుడు కూడా వాడు చూపిస్తాడు, వాడు దివ్య లీలలు చూపిస్తాడు. అయితే ఈ రీతిగా కొన్ని లీలలు చేసిపించి ఎవరు నాస్తికలుగా ఉన్నారో మీరు నాస్తికలుగానే ఉండండి అని భగవంతుడు వాళ్ళ నమ్మకం అట్లే ఉంది అనేదానికి ఈ రీతిగా చూపిస్తాడు. సో మేము అప్పుడు చూసేది భగవంతుడు కూడా అంత్యం పొందాడు, వాడికి కూడా మరణమైంది అంటే భగవంతుడు కూడా సాధారణ వ్యక్తి అనో, ఈ రీతిగా ఎన్నెన్నో అభిప్రాయాలు భగవంతులో మేము జనాలు చూస్తాం. సో ఈ రీతి ఇది సత్యంగా భాగవతం మీద వినాలి, శాస్త్రం నుంచి వినాలి, ఆచార్యులు మాకు ఎక్స్ప్లెయిన్ చేయాలి. అప్పుడు వాళ్ళు చెప్పేది భగవంతుడి దేహము నిత్యమైనది. ఏ రీతిగా మేము ఆత్మము నిత్యమో భగవంతుడు నిత్యము, మళ్ళీ వాడ శరీరం ఏముంది అది నిత్యమే, అది సచ్చిదానంద శరీరం. దానికి కర్మం అనేది ప్రశ్నే లేదు, దానికి దేర్ ఇస్ నో క్వశ్చన్. దానికి భగవంతుడు మనుష్య రూపి తీస్తాడు అనేది లేదు. అదే భగవంతుడు మనకి గీతలో వెనకాలే చెప్పాడు 7-8 అధ్యాయాల, అవ్యక్తిం వ్యక్తిమాపన్నం మన్యతే మాం అబుద్ధయ. ఎవరైనా నేను వెనకాలి నేను అవ్యక్తంగా ఉంటే ఇప్పుడు నేను వ్యక్తిగా వచ్చాను అని ఆలోచిస్తే అది బుద్ధిహీనలు అని చెప్తాడు భగవంతుడు. భగవంతుడు రూపము అనేది అది శాశ్వతమైన రూపము, దానికి కర్మం అనేది లేదు, దానికి ఏమీ లేదు భగవంతుడి దానికి. వాడి రూపం దివ్యమైనది వాడికి. థ్యాంక్ యూ గురూజీ. ఎస్. సో దానికి భగవంతుడు చెప్పేది జన్మ కర్మ మే దివ్యం ఏవం యో జానాతి తత్వతః త్యక్త్వా దేహం పునర్జన్మన ఇది మామేతి అర్జున అని 4వ అధ్యాయంలో మాకు చెప్పేది, ఎవరైనా నా జన్మంని నా కర్మంని వాళ్ళు తత్వతః అవగాహన చేసుకుంటే జన్మ కర్మమే దివ్యం, అది దివ్యమైనది, అది లౌకిక ఒక మెటీరియల్ భౌతికమైనది కాదు, అది మన కర్మానుసారం కాదు, అది అని తత్వతః అర్థం చేసుకుంటే అవగాహన చేసుకుంటే వాళ్ళు మళ్ళీ ఈ జగత్లో మళ్ళీ వాళ్ళు జన్మ తీసేలే అని భగవంతుడు చెప్తారు. సో పునర్జన్మ నాయితి మామేతి, వాళ్ళు నా ధామానికి వస్తారు.
సో ఈ భగవంతుడి లీలల్ని మేము అనిపిస్తుంది ఇట్లంతా విన్నప్పుడు, ఒక గాంధారి ఏమో శాపం ఇచ్చారు, దానికి భగవంతుడు కూడా నాశనం అయ్యారు. దాని తర్వాత చూస్తారు మీరు ఆ యదువంశ ఇది అయ్యేటప్పుడు ఏమొస్తుంది అంటే వీళ్ళు యదువులు ఎవరు వాళ్ళు సాంబ మళ్ళీ ప్రద్యుమ్న అంతా కృష్ణ పుత్రులు వీళ్ళంతా ఎక్కడో పోయింటారు. అప్పుడు సాంబాని వాళ్ళు ఒక అమ్మాయి తర టెస్ట్ చేసి వాళ్ళు గర్భస్థులైన తర చేసి ప్రెగ్నెంట్ తర చేసి ఒక సాధువులకి పోయి అడుగుతారు వాళ్ళు ఋషిమునిలకి. వీళ్ళు ఏం బిడ్డ వస్తుంది, ఒక పిల్లోడు పిల్కాయ పిల్లి ఇలా వేరే బాయ్ ఆర్ గర్ల్ వస్తారు అని అడుగుతారు. సో ఆ ఋషిములకి తెలుసు అది ఇంకా వీళ్ళు వచ్చే టైం కూడా అయితుంది అని వాళ్ళకి తెలుసు, వాళ్ళకి భగవంతుడు నిర్ధారించాడు అని. సో ఋషిమునిలో మీలోగా ఏమి సంపాదించి అవుతులు వస్తుంది అది మీ యదువంశానికి నాశనంకి కారణము అని చెప్తారు. సో అప్పుడు వాళ్ళు పోయి ఎవరికి ఉగ్రసేన మహారాజుకి చెప్తారు. మళ్ళీ వాళ్ళు ఏం చెప్తారు, నెక్స్ట్ రోజు సంపాదించి ఒక 1 పీస్ ఆఫ్ ఐరన్ ఏమో వస్తుంది. అది వచ్చేది వాళ్ళందరూ ఇది నాశనం చేయాలి, దీని నుంచినే యదువంశం నాశనం అవుతుంది అని దాన్ని అంతా పీస్ గ్రైండ్ చేసి దాన్ని సముద్రానికి వేస్తారంట. మళ్ళీ అది స్టిక్స్ గా వచ్చి అది మీరు వినేది అది ఎట్లా ఏలాగా యదువంశ నాశనం అయ్యేది. మళ్ళీ ఆ టైంకి వీళ్ళు కూడా మద్యం ఇంటాక్సికేషన్ అంట, దాన్ని తీసుకొని వీళ్ళందరూ ఒక్కొక్కరు వాళ్ళే కొట్లాడుకొని వాళ్ళు మరణం పొందుతారు. మేము వింటాం ఇది అయితే ఇది భగవంతుడు నిర్ధారించింటాడు, ఇంకా చాలు నా అవతారం అయింది, నా ముందు ఈ యదువంశం కూడా నేను వాళ్ళ స్థానానికి పంపించేస్తాను అని భగవంతుడు చేసే ఒక లీల ఇది. యాక్చువల్లీ అవుతుంది ఈ ఘటనలు ఇట్లా అవుతుంది అయితే వాళ్ళ కర్వం ఉండే ఇది ఉండే అని ఏమో అవగాహన చేస్తారు. అది భగవంతుడా ఒక ఇచ్చ, భగవంతుడు ఒక డిజైర్, భగవంతుడు ఒక దీని నుంచి అయ్యే ఆ కార్యాలు ఇవంతా భగవంతుడు కావచ్చు వాడు శుద్ధ భక్తుల కార్యాలు కావచ్చు ఆ రీతిగా అయ్యే కార్యాలు. మనకి అట్లా అనిపిస్తుంది వాళ్ళు కూడా ఫైట్ చేశారు, వాళ్ళు కూడా ఇట్లా ఇచ్చేసారు అని. లేదు, వాళ్ళకి కర్మం అనేది లేదు, వాళ్ళకి భగవంతునికి లేదు, భగవంతుని శుద్ధ భక్తులు మహాత్ములకి లేదు, ఆ కర్మం అనేది లేదు వాళ్ళకి, ఆ కర్మ బంధనం అనేది లేదు వాళ్ళకి. హరే కృష్ణ స్వామిజీ. హరే కృష్ణ స్వామి, నిన్న వీడియోలో చూసాము అది ధర్మానికి 4 పాదాలు, అదే వీడియోలో క్లియర్ గా అర్థం కాలేదు స్వామి, ఒకసారి మళ్ళీ చెప్తారా? ధర్మానికి 4 కాళ్ళు అని చెప్పింది ఒకటి దయ అనేది ఒకటి ధర్మ కాళ్ళు అని చెప్పారు. ఇంకొకటి కాళ్ళు చెప్పింది శుచిత్వం క్లెన్లీనెస్ అనేది. ఇంకొకటి ధర్మ కాళ్ళు చెప్పింది అక్కడ తపస్సు చేసే ఒక శక్తి. 4వది ఇంకొకటి చెప్పింది అక్కడ అంటే దయ సత్యం. సో ట్రూత్ఫుల్నెస్, క్లెన్లీనెస్, మర్సీ, ఆమెట్గా ఆస్టెరిటీ, ఈ 4 చెప్తారు ధర్మాది 4 కాళ్ళు అని చెప్తారు. సో ఈ 4 మేము ప్రిన్సిపల్స్ ఫాలో చేయాలి, 4 నియంత్రక తత్వాలు అని చెప్తాము. అది ఈ 4 ధర్మతత్వాలని ఇది బ్రేక్ చేస్తుంది. యావది అంటే ఇప్పుడు మాంసభక్షణం మించి మన దయ అనే ఒక ధర్మతత్వం మేము నాశనం చేస్తాం, దాన్ని మేము చేయరాదు. మళ్ళీ గ్యాంబ్లింగ్ అనేది, సత్యం అనేది లేదు, ట్రూత్ఫుల్నెస్ అనేది, దాన్ని కూడా వదిలేయాలి మేము, అధర్మము అని చెప్పేది. 3వది అక్రమబద్ధ స్త్రీ సంభోగం, అక్రమబద్ధ ఒక వైవాహిక జీవనం లేక సంబంధము మన స్వార్థానికి ఇది ఉండేది కూడా ఇది అశుచి. ఇది క్లెన్లీనెస్ అనేది ఒక శుచిత్వం అనే ఒక ధర్మద కాళ్ళని ఇది బ్రేక్ చేసింది. మళ్ళీ లాస్ట్ వన్ ఇంకోటి మేము వినేది మర్సీ, ట్రూత్ఫుల్నెస్, ఆస్టెరిటీ. ఇప్పుడు మద్యపానము ఈ రీతి ఇంటాక్సికేషన్ నుంచి ఏమైతుంది ఒక తపస్సు చేసే శక్తి పోతుంది మనకి. ఈ తపస్సు అనేది కూడా ఒక ధర్మద కాళ్ళు అని చెప్తారు. సో దానికి ఈ 4 దీన్ని మేము వదిలేయాలి అని చెప్పేది. స్త్రియం ద్యూతం శునం అది ఎత్ర పాప చతుర్విధ అని చెప్తారు. ద్యూతం, పానం, స్త్రియం, శునం అని చెప్తారు. ద్యూతం అంటే గ్యాంబ్లింగ్, స్త్రియం అంటే ఇది ఇల్లిసిట్ సెక్స్, ద్యూతం స్త్రియం, శునం అంటే మీట్ ఈటింగ్, ఆమెట్గా ద్యూతం స్త్రియం శునం, పానం అంటే ఇంటాక్సికేషన్. సో ఈ 4 పిల్లర్స్ ఆఫ్ రిలీజన్ అని చెప్తారు. మీరు నిన్న చూసారు అది 2 ట్రైన్స్, ఇది బాగుండే అది కరెక్ట్. థ్యాంక్ యూ స్వామీజీ, థ్యాంక్ యూ, అర్థమైంది స్వామీజీ.